อความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ เฟซบุ๊กไลฟ์สดส่วนแห่งประเรียนเอกวัดลาด รายก๋านนี้ดำเนินโดยอาตมาภาพพระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านนี้มาโอ้มาจ๋า มาอธิบายประคับประคองฉลองศรัทธา เพิ่มพูนบุญญาราศี ส่วนธรรมัสสวนานิสงส์ บุญอันเกิดจากก๋านฟังน้ำฟังธรรม ญาติโยมสาธุชนตี้อยู่ตางบ้าน วันนี้คงจะมีฟ้าฝนตกทั่วนะ ละปูนก็ตกตั้งแต่เตี้ยงวันเป๋นต้นมา ว่าตางเจียงใหม่ก็ทราบว่าตกทั้งวันนะ ได้นั่งฟัง นอนฟังน้ำฝนวันค่ำวัน ปี้น้องตางลำปาง ปี้น้องตางเมืองฝาง ปี้น้องตางเวียงป่าเป้า ก็คงจะตกเช่นเดียวกั๋นเนาะ ก็ถือว่าดีสำหรับตี้เป๋นเปิ้นปลูกไฮ่ใส่นานะ บ่ดีสำหรับคนตี้เปิ้นเดินตางไปหั้นไปนี่ ขึ้นล่องต้องเตียว ตี้สำคัญก็คือสวนบ่าลำไยเนาะ สวนลำไยก็เป๋นปัญหากับฟ้ากับฝน แต่มันเป๋นหน้าของเปิ้นเนาะ เดือนกรกฎา สิงหา อันนี้ก็เป๋นหน้าฝน บางทีบางครั้งมันตกก่อน ก็จะแล้งป๋าย ถ้าตกก๋างๆ ก็บั้นปานป๋ายก็ยังแควนหน้อย เพราะฉะนั้นอาตมาภาพอยู่วัดใก้ต้งใก้นา ได้ยินเสียงเขียดฮ้อง ได้ยินเสียงกบฮ้อง งัวควายฮ้องนะ ถ้าฝนบ่ตกนี่ก็ได้สุมไฟหื้องัวหื้อควาย ถ้าฝนตกลงก็อย่างว่านั่นน่ะ ช่วงนี้น้ำฟ้าสายฝนตกลงมา ก็ถือว่างัวควายก็ได้กิ๋นหญ้าอย่างสบายสบายนะ หื้อวันสามเวลา กิ๋นจ๋นอย่างว่าน่ะ ปุ๋ง กิ๋นจ๋นขี้ปุ๋มก๋างว่างั้นเถอะเนาะ ถือว่าตัดกำก็สองลำรถ ย่ำเหยียบด้วยแถม อัดหื้อแน่นๆ ลำนึ่งก็ได้สามคาบนะ สองลำก็ได้หกคาบ เฮาต้องเอามาลงหื้อมันกิ๋น ก็ม่วนไปอย่างญาติโยม วันนี้ก็ถือว่าไปตัดหญ้า ปิ๊กมาเถิงฝนตก บ่าเดี่ยวนี้ก็ตกป๊อกแป๊กป๊อกแป๊กอะนะ อันนี้เป๋นฝนตี้เกิดขึ้นจากพายุเข้า ถามว่าดีนะ สำหรับก๋านตี้เฮาได้ชุ่มฉ่ำ นอนบ่ต้องเปิดพัดลม บางจุดบางประก๋านก็ระวังงูเงี้ยวเขี้ยวขอ สัตว์มีพิษมีหยังเนาะ งูพ่อง แมงป่องพ่อง แมงเวาพ่องเนี่ย มันจะออกหน้าฝน งูเนี่ย เซาะกิ๋นเขียด จะเข็บเนี่ย ตะขาบเนาะ มันจะออกกั๋นหน้าเนี้ย อันนี้ก็ถือว่าเป๋นสิ่งตี้จะต้องพึงระวัง วันนี้ก็ปะกั๋น ก็เป๋นวันติ๊ดแรกของเดือนสิงหา ญาติโยมสาธุชน ก็ได้ฟังน้ำธรรมกำสอนอะหยังกั๋นไป เมื่อตะคืนนี้ก็อู้เถิงก๋ำลังใจ๋ วันนี้ก็จะอู้เถิงก๋ำลังใจ๋ต่อ หนังสือเล่มนี้เป๋นหนังสือตี้เขียนเอาไว้เมื่อปี๋พุทธศักราช ประมาณ 2535 เนาะ 35 30 เถิง 35 เขียนไว้ สมัยนั้นยังอยู่วัดดอนเมือง เขียนไปอะหยังไปเนาะ ก๋ำลังใจ๋เป๋นเครื่องหล่อเลี้ยงจิตใจ๋ ก๋านดำเนินชีวิต บางครั้งด้วยความตั้งใจ๋สูง มีความหวังจ๋นเกินไป แต่เมื่อบ่ได้ดั่งใจ๋ปรารถนา บ่เป๋นอย่างตี้กึ๊ดตี้ทำ ผิดหวัง อกหัก หรือคนอู้ คนทำบ่หื้อถูกใจ๋ สิ่งเหล่าเนี้ยก็จะส่งผลเข้ามาสู่จิตใจ๋ ทำหื้อเกิดความท้อแท้ เบื่อหน่าย เซ็ง กุ้มใจ๋ กึ๊ดนัก ทำอะหยังต่ออะหยังมากมาย หรือกึ๊ดฆ่าตั๋วเก่าต๋ายก็มี อันนี้เปิ้นฮ้องว่าอัตตวินิบาต บ่ได้ผุด บ่ได้เกิด บ่ได้ไปเกิดไปยอละ ในก๋านดำเนินชีวิตถือว่าเป๋นเรื่องธรรมดา มีสุข มีตุ๊กข์ สมหวัง ผิดหวัง เฮาจะต้องเข้าใจ๋ เฮียนฮู้ตี้จะอยู่กับสิ่งเหล่านี้ หื้อได้ เพราะชีวิตเฮาจะหนีจากสิ่งเหล่านี้บ่ได้ เมื่อเฮาเกิดมา วัฏจักรของชีวิตก็เป๋นไป เกิด แก่ เจ็บ ต๋าย ความพลัดพรากจากกั๋น ความโศกเศร้าเสียใจ๋ก็เกิดขึ้น ความเป๋นไปต๋ามเหตุปัจจัยของสิ่งเหล่านั้น อย่างตี้พระพุทธเจ้าทรงตรัสเรื่องอริยสัจสี่ตี้เกิดขึ้นคืออะหยัง ทำไมถึงเป๋นอย่างนั้น บางครั้งความตุ๊กข์ก็ทำหื้อเฮาเข้าใจ๋อะหยังมากขึ้น เฮาอยากมีสิ่งเหล่านั้นเปื้ออะหยัง และเฮาอยากจะแสวงหาสิ่งเหล่านั้นอย่างใด ก๋านได้เฮียนฮู้หรือก๋านได้ประสบพบกับสิ่งเหล่าเนี้ย จึงเป๋นโอกาสตี้เฮาจะได้พัฒนาตนเอง หาอุบายเป๋นเหตุผลหื้อกับตั๋วเองได้ทางตี้ดี เช่น ผ่อในมุมกลับเอาประโยชน์ สิ่งตี้เฮาเสียไปอาจจะได้ดีกว่าเดิม หรือจะได้นักกว่าเดิมก็ได้ คนตี้ลำบากกว่าเฮาก็ยังมีเยอะแยะ เฮาได้กิ๋นน้อยก็ยังดี บางคนหาจะกิ๋นก็บ่มี เฮามีเงินน้อยก็ยังดี บางคนมีหนี้มากมาย เฮาเป๋นหนี้ก็ยังดี เฮายังบ่ต๋าย ยังมีโอกาสตี้จะหาได้ เถิงใผจะบ่หันความดีตี้เฮาทำ เฮาก็ภูมิใจ๋ตี้เฮาได้ทำความดีเนี่ย เถิงเขาจะจากเฮาไปก็ยังดีตี้เฮาได้ฮู้จักกั๋น ยังเกยติดต่อกั๋น เกยจ้วยเหลือกั๋น บ่มีเขาก็ดี เฮาจะได้อยู่คนเดียวสบาย บ่ต้องเป๋นห่วง บ่ต้องเป๋นหาม บ่ต้องเป๋นกังวล บ่ต้องรับผิดชอบ บ่ต้องมาคอยกึ๊ดเถิงกังวลเป๋นตุ๊กข์ ชีวิตตี้ยังต้องเดินไปตังหน้า ถ้าเฮาเอาอดีตมายึดมั่น อาลัยอาวรณ์ มัวแต่เสียใจ๋ น้อยใจ๋ เฮาก็จะเดินไปตังหน้าด้วยความลำบาก ขอหื้อเฮาวางภาระความรู้สึกตี้บ่ดีเหล่าเนี้ยหื้อนักตี้สุด อดทนอาศัยเวลาใจ๊ปัญญา ก้าวออกจากสิ่งเหล่านั้น ปลุกเร้าจิตใจ๋หื้อลุกขึ้นสู้ก้าวต่อไป เปิ้นฮ้องว่าอยู่คนเดียวสบายแต่ไม่สนุก อยู่ร่วมสองครองทุกข์ สนุกแต่ไม่สบาย แสวงหาสิ่งตี้ดีมีคุณมีค่า งดงาม รอคอยเฮาอยู่ ขอเฮาจุ่งอดทน กลับมาดูแลจิตใจ๋ และทำหื้อกำลังใจ๋ตั๋วเองในสิ่งตี้ดีๆ เปิ้นเปิงบอกเอาไว้ว่า จากเคยเศร้า เคยช้ำระกำหนัก คืนและวัน เนิ่นนานนัก แสนชื่น แสนขืนขม ระทมทั่ว คืนและวันนั้นทุกข์ทนจนน่ากลัว หม่นหมองมัวไม่อยากอยู่สู้ความจริง แต่ยังดีที่มีธรรมค้ำจุนไว้ ด้วยจิตใจที่อดทนคนต้องสู้ มีพ่อแม่มีพี่น้องคอยค้ำชู ทั้งมวลหมู่มิตรสหายได้ดูแล แต่ตอนนี้จะเข้มแข็งลุกขึ้นสู้ จะยืนอยู่สู้ความจริงสิ่งทั้งหลาย ก้าวเดินไปอย่างผู้รู้อยู่สบาย หากจะตายก็ขอตายเพื่อพระธรรม อันเนี้ย ตายเพราะธรรมดีกว่าช้ำเพราะเธอ อันนี้เปิ้นว่าไว้นะญาติโยม ชีวิตของคนเฮานั้นย่อมผ่านประสบการณ์มามากมาย ทั้งๆ ดี ทั้งๆ ชั่ว ทั้งๆ สุข ทั้งๆ ทุกข์ ทั้งๆ สมหวัง ทั้งๆ ผิดหวัง บางครั้งบ่เข้าใจ๋เหตุผล บางคนหาคำตอบบ่ได้ บางคนค้นคว้าหาคำตอบ แต่ก็ยังบ่มั่นใจ๋สงสัย บางคนเจื้อจ๋นหลงติดอยู่กับอดีต จ๋นบ่มีใผ บ่มีเหตุ บ่มีผล ทั้งบ่มีประโยชน์ เจื้อในเรื่องอดีต ภพชาติ จ๋นลืมก๋านเป๋นอยู่ในปัจจุบัน ตี้ถูกต้องเหมาะสมดีงาม น้อยใจ๋ในโชคชะตา แสวงหาก๋านแก้กรรม แก้เคล็ดหวังหื้อดี ชีวิตดีขึ้น จ๋นลืมกระทำในปัจจุบัน ตี้ต้องเข้าใจ๋กั๋น แก้ไขพัฒนาตนเอง มัวแต่แก้กรรม แต่บ่แก้ตี้ตั๋วเก่า อดีตคือปัจจุบันตี้เป๋นอยู่ ก๋านเป๋นอยู่ของเฮาในปัจจุบันนั้นก็คือผลกรรมในอดีตตี้มีเฮาเป๋น ยากจ๋น ร่ำรวย สมหวัง ผิดหวัง น่าฮัก น่ารังเกียจ ดีชั่ว อดีตในตี้นี้อาจจะเป๋นตี้ผ่านมาเร็วๆ นี้ แต่ว่าเดือนตี้แล้ว ปี๋ก่อน ตี้เฮาต้านตังหลายเข้าใจ๋ ก็เป๋นไปได้ แต่มันก็ผ่านไปแล้ว เฮาบ่สามารถย้อนเวลาไปแก้ไข นอกจากยอมรับในความเป๋นจริง แต่จะบ่ยอมก๊านหรือไม่ยอมแพ้ ในก๋านพัฒนา แสวงหาความสุขความเจริญ อดทนต่อสู้เพื่อความสำเร็จ เพื่ออนาคตตี้ดี อดีตตี้ผ่านไปแล้ว อนาคตก็ยังมาบ่เถิง ทำปัจจุบันหื้อดีตี้สุด สิ่งตี้เฮาทำอยู่ในปัจจุบันนี้ เป๋นเหตุในอนาคต อาจจะเป๋นโวยๆ นี้ พูกนี้ เดือนนี้ ปี๋นี้ ปี๋หน้า จาติหน้า จาติต่อๆ ไป ต๋ามเหตุปัจจัย เฮาอยากมี อยากเป๋น อยากเป๋นอะหยังก็ขอหื้อเฮาทำวันนี้หื้อดีตี้สุด อย่าเอาอดีตอนาคตมาเป๋นอุปสรรค จงเอาอดีตมาเป๋นบทเรียน เอาความหวังตั้งใจ๋ มาเป๋นพลังในก๋านสร้างความดีร่วมกั๋น ในสังคมนี้ เฮายังต้องอาศัยซึ่งกั๋นและกั๋น สังคมต้องก๋านคนดี หันอกหันใจ๋ซึ่งกั๋นและกั๋น ขอเฮามีส่วนพลังในก๋านสร้างความสำเร็จ ความสุขความเจริญ ก๋านเป๋นอยู่ร่วมกั๋น จึงจะสำเร็จดังตี้เฮาต้านตังหลายผาถนาหรือปรารถนา เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังทุกท่าน มีโอกาสสร้างสิ่งตี้ดี สร้างสิ่งตี้เป๋นมงคล ก็ถือว่าเป๋นมงคลในก๋านดำเนินชีวิต เฮาต้านตังหลายเป๋นลำดับไป มีพระบาลีกล่าวเอาไว้ว่า ทีฆา ชาคะระโต รัตติ ทีฆัง สันตัสสะ โยชะนัง ทีโฆ ภารานัง สังสาโร สัทธัมมัง อวิชชานะตัง ราตรีนานสำหรับคนนอนไม่หลับ ระยะทางโยชน์หนึ่งไกลสำหรับผู้ล้าแล้ว สังสารวัฏยาวนานสำหรับคนพาล ผู้ไม่รู้แจ้งพระสัทธรรม เป็นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เปิ้นจึงมีกำกล่าวสอนใจ๋เอาไว้ว่า ก๋านได้เกิดเป๋นสุดประเสริฐนะ ก๋านได้เกิดสุดประเสริฐเป๋นมนุษย์บริสุทธิ์ ด้วยธรรมนำคุณค่า เถิงต่ำต้อยไม่สูงส่งมีราคา ใช้ปัญญาสร้างคุณค่าราคามี เกิดมาแล้วรู้ค่าตนคนทั้งหลาย เถิงวุ่นวายก็ต้องทนทำหน้าที่ เป็นอะไรก็ต้องเป็นให้ดีๆ ทำหน้าที่ให้เกิดค่าราคาคน เกิดเป็นคนควรทำตนให้ประเสริฐ ทำตัวเลิศด้วยพระธรรมนำวัดผล สูงกว่าสัตว์หมู่อบายที่เวียนวน เกิดมรรคผลเหลือความดีมีบุญไป ตึงสมกำตี้เปิ้นบอกเอาไว้ว่า อโรคยาปรมาลาภา สันตุฏฐีปรมังธนัง วิสาสาปรมาญาตี นิพพานังปรมังสุขัง ความไม่มีโรคเป็นลาภอย่างยิ่ง ความรู้จักพอเป็นทรัพย์อย่างยิ่ง ความไว้วางใจกันเป็นญาติอย่างยิ่ง พระนิพพานเป็นสุขอย่างยิ่ง อันนี้ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย น้ำธรรมกำสอนส่วนนี้นำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟัง แล้วก็จะได้นำไปเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋เฮาต้านตังหลาย สิ่งตี้ทุกคนแสวงหาเพื่อชีวิตของคงบ่มีอะหยังเกินความสุข ความสมหวังดังตี้ใจ๋ปรารถนา จักเป๋นความสุขจากอะหยัง ความสุขจากใผ สุขอย่างใดเป๋นสุขตี้แท้จริง เป๋นความสุขเพื่อความสุข บ่ใจ้ความสุขเพื่อตุ๊กข์ แต่ละคนก็อาจจะกึ๊ดบ่เหมือนกั๋น ในสิ่งเดียวกั๋นคนนึ่งมีความสุข แต่คนนึ่งก็เป๋นตุ๊กข์กับสิ่งนั้น บางคนเฉยๆ ความสุขตี้แท้จริงคืออะหยัง ชีวิตของเฮาจะเข้าใจ๋ความสุขขนาดไหน ในก๋านแสวงหาความสุขพ่อง ในบางทีบางครั้งไก๋เกินไป เรื่องใก้ๆ ตั๋ว แต่บางทีสิ่งเหล่านั้นอยู่ในชีวิตประจ๋ำวัน เฮาก็พยายามสรรสร้างรังสรรค์ เอาสิ่งตี้ดีตี้งาม หรือเรื่องราวตี้ผ่านมาในชีวิต ซึ่งเฮาจะต้องพิจารณาผ่อเถิงคุณค่าในสิ่งตี้เฮามีเฮาเป๋น หรือสิ่งตี้ ลองหยุดดูดีๆ ความสงบเป๋นส่วนนึ่งตี้ทำหื้อหันอะหยังดีๆ บางครั้งความวุ่นวายรีบร้อนทำหื้อเฮาลืมเก็บเกี่ยวความสุขตี้ผ่านมา หรือความสุขใก้ตั๋ว มัวแต่แสวงหาความสุขไก๋ตั๋ว หรือความสุขตี้ยังมาบ่เถิง ทบทวนเหตุก๋ารณ์เหล่าเนี้ยหื้อดี ดี หื้อเวลากับเรื่องเล็กๆ น้อยๆ แต่มีคุณค่ากับความฮู้สึก ความสุขก็เกิดขึ้นได้ในทุกๆ วัน หรือความสุขตี้ใก้ตั๋วเฮา ชีวิตบ่ควรหื้อความสำคัญ ชีวิตบ่ควรหื้อความสำคัญหรือยึดติดกับวัตถุนักเกินไป เพราะวัตถุบ่ใจ้สิ่งตี้ทำหื้อเฮาเกิดความสุขตี้แท้จริง อย่างบางคนตุ๊กข์จ๋นมั่งมี ตุ๊กข์จ๋นลำบาก บางคนก็มั่งมีร่ำรวย มีเกียรติยศ เกียรติทรัพย์ เกียรติศักดิ์ แต่ก็มีความตุ๊กข์ ตี้สำคัญก็คือจิตใจ๋ อย่าเอาวัตถุสิ่งของเงินทองต๋ำแหน่งหน้าตี้ ตี้เกียรติยศมาเป๋นข้อเปรียบเทียบ อย่าเอาหันภาพยนตร์ สำหรับการแข่งขันฟุตบอล หลาย 5 ปี๋ตี้ผ่านมา เกี่ยวกับคนตี้มีหน้ามีต๋า ฮักลูกเกินพอดี เอาเงินหื้อลูก หรือเลี้ยงลูกด้วยเงิน ใจ๊ลูกไปอยู่ต่างประเทศ หนีคดีความอัตคดีตังหลาย บางทีบางครั้ง บาปกรรมเวรกรรมนี่มันมี แม้กระทั่งคนตี้เป๋นพยาน ก็มาเถิงอุบัติเหตุตางเจียงใหม่ มันเกี่ยวเนื่องกั๋นนะ กรรม เปิ้นฮ้องว่ากรรมพันธุ เรามีกรรมเป๋นผู้ มีกรรมเป๋นเผ่าพันธุ์นะ มีกรรมเป๋นผู้ติดต๋ามนะ มีกรรมเป๋นผู้ให้ผล กัมมุนาวัตตติโลโก มันเถิงแต๊ๆ นะ บ่าเดี่ยวมันบ่ใจ้ไต่ มันบ่ใจ้ข้ามภพข้ามชาติ มันไต่ขอบดง บ่าเดี่ยวมันซ้ำไต่ขอบปาก ขอบปากเฮาเนี่ย อย่าเอาวัตถุสิ่งของเงินทองเลี้ยงลูก เปิ้นฮ้องว่าเป๋นตราบาปในสังคม ต๋ำแหน่งหน้าตี้ จริงอยู่เฮามีเงิน บางทีบางครั้ง เฮาบ่มีคุณธรรมละ เฮาบ่มี เปิ้นฮ้องบ่มีมโนธรรม บ่มีความสำนึก ทำหื้อน้อยใจ๋เสียใจ๋ กึ๊ดว่าตั๋วเองด้อยกว่า โยมบางคนก็มีลูกสาว เป๋น เปิ้นฮ้องว่าเป๋นโรคเหงาเนาะ เป๋นคนเหงา โรคซึมเศร้า โรคซึมเศร้า โยมตี้เปิ้นจะมาตอดกฐินวัดข้างๆ วัดอาตมาภาพเนี่ย แม่บริษัท แม่ต้องขับรถไปทุกเจ๊า ลูกก็เกยเป๋นพนักงาน เกยเป๋นอัน เปิ้นฮ้องหยัง เป๋นพนักงานบริษัท บริษัทนึ่งเงินเดือนก็สูง ทีนี้เกิดความน้อยเนื้อต่ำใจ๋หยังก็บ่ฮู้ หาสาเหตุบ่ออก อาตมาภาพก็อาราธนาเอาพุทธคุณ ธรรมคุณ สังฆคุณ หื้อปกปักฮักษา ก็ยังบ่ดีขึ้นนะ อย่างเก่านะ เงียบคนเดียว เปิ้นก็กั๋ว ป้อแม่ก็กั๋ว กั๋วเป๋นจาใดจานึ่งไป ควรอัตวินิบาต อันเนี้ยความตุ๊กข์ใจ๋ของป้อของแม่นี่มันบ่ใจ้เรื่องธรรมดา ลูกคนใดทำหื้อป้อแม่ตุ๊กอกตุ๊กข์ใจ๋นี่ น้ำต๋าตกนี่ก็อย่างว่า เป๋นปัญหาทุกรายนะ เป๋นเรื่องเป๋นราวทุกครั้งนะ เพราะฉะนั้นบ่ใจ้เครื่องวัดความสุขตี้แท้จริง บางทีบางครั้งนี่ป้อแม่เต๋มตี้ ป้อแม่บางคนสวดมนต์ไหว้พระ อธิษฐานเจ๊า อธิษฐานตอน อธิษฐานแลง ไปปฏิบัติเพื่อจะหื้อลูกบ่าวลูกสาว หลานบ่าวหลานสาว หื้ออยู่ดีมีสุข แต่เขาบ่ใจ้เพิ่มหื้อตั๋วของเขาเอง ก็นักแก่เหมือนกั๋นญาติโยม มันก็จะเป๋นผลสะท้อนย้อนมาหาป้อหาแม่เหียเองอะนะ เฮามันบางอย่างเฮาจ้วยบ่ได้หรอก ความดีอยากได้ต้องทำเองนะ เฮาต้องทำด้วยตั๋วของเฮาเอง จ้วยกั๋นบ่ได้ มันบ่เหมือนความหิวนะ เฮาหิวมันใจ้มันเต้ากั๋นหรอก หิวแล้ว หิวบ่ปอแล้วก็กิ๋นบ่จ้าเหมือนกั๋นนะ เป๋นเรื่องตี้น่าคิดน่าพิจารณาเหมือนกั๋น เรื่องต่างๆ เหล่านี้เป๋นเรื่องละเอียดอ่อนมาก สำหรับสาธุชนคนดีตังหลาย บางทีบางครั้งป้อแม่ทำหื้อเต๋มตี้ เออ มันก็บ่ไปอย่างตี้ว่า มีมุมมองตี้ดีๆ หรือหาเรื่องดีๆ ทำ มีทัศนคติ โอ้ ฝนตกลงมาแถมละญาติโยม นี่แฮงนะ ซัดลงมาแฮงใหญ่นะ ผ่อในทางตี้ดีมีโอกาสนะ มีความเป๋นไปได้ มีความหวังอยู่บนพื้นฐานของความจริง หรือปอใจ๋กับสิ่งตี้เฮามี อย่างบางคนมีเงินเดือน 150,000 30,000 20,000 หมื่นป๋าย กับคนตี้เปิ้นหากิ๋นได้วันละเลาะ 300 500 เนี่ย ก็ปอใจ๋อย่างตี้มี 5,000 มี 300 แต่บางคนกุ้มใจ๋ โอ้ สตางค์ 5,000 มันปอยาไส้อะ กึ๊ดปัวเกินไป อาจจะเป๋นความเพ้อฝันบ่มีเหตุบ่มีผลนะ ก๋านกึ๊ดในด้านลบอาจจะจ้วยในก๋านบ่ประมาท เพื่อจะได้ระมัดระวัง แต่บ่หื้อกลายเป๋นความกั๋ว หวาดระแวงกังวลกึ๊ดนัก จ๋นบ่มีความสุข จะต้องใจ๊ความกึ๊ด มุมมองหื้อสมดุล และเกิดประโยชน์หื้อนักตี้สุด เปิ้นบอกว่าความสุขตี้แท้อยู่ตี้ธรรม เท็จจริงแค่ไหน เปิ้นบอกว่า สุขที่แท้อยู่ที่ไหนใครก็ถาม อยู่ที่ตามเงินทองหรือยศถา หากพอใจก็สุขได้ทุกเวลา มีปัญญาหาสุขแท้แน่จริงเอย สุขที่แท้มีธรรมนำสงบ ทำให้พบสุขจริงแท้ไม่แปรผัน พุทธธรรมนำพาสิ่งสำคัญ จิตใจนั้นสุขสงบพบสัจธรรม ความสุขตี้เฮาหาได้อยู่ใก้ๆ อยู่ในใจ๋เฮา ผ่อดูกระจก ยิ้มหื้อตั๋วเอง แล้วใค่หัว หรือหัวเราะเบาๆ แล้วพูดว่า ดูดีๆ เรานี้ก็หน้าตาใช้ได้ มองไปข้างๆ โปรยยิ้มเล็กน้อย แล้วก็เดินไปหายากิ๋นเนี่ยเนาะ ยาลดความหล่อ ชะลอความสวย และชะลอความหลง ก็เดี๋ยวจะไปกั๋นใหญ่ สุขตี้แท้อยู่ตี้ความเปิงปอใจ๋ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว เรื่องของก๋ำลังใจ๋เป๋นจาใดพ่อง วิทยุ 104 ดีหรือยัง ญาติโยมฟังอยู่ก็โทรศัพท์เข้ามาเน่อ หรือฟังตางเฟซบุ๊กไลฟ์สดก็โทรเข้ามาได้ตี้ 086 187 5325 086 187 5325 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ ซึ่งกั๋นและกั๋นนะญาติโยม อยู่จุดไหนม่องใด ฝนฟ้าตกลงมาก็ถือว่าเย็นนะ เย็นสบายสบาย แต่ทั้งนี้ทั้งนั้นก็ถือว่าฝนตกบ่อยๆ ก็รักษาสุขภาพหื้อดีเน่อญาติโยม อยู่จุดไหนม่องใดโทรเข้ามาได้ 086 187 5325 วันนี้ฝนตกเยอะนะ เดี๋ยวนี้ก็ตกกระหน่ำลงมาแถมละ ถือว่าเป๋นผลดีแก่เกษตรกรรมโดยทั่วๆ ไป ฝนตกแล้วก็เป๋นสิ่งต่างๆ ตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปโดยภาระธุระ สิ่งต่างๆ นี้เป๋นสิ่งตี้เฮาต้านตังหลายปรารถนาก็คือความเย็นฉ่ำ น้ำฟ้าสายฝน แต่ถ้ามันบ่ตกก็ยังว่าก็แห้งก็แล้ง ออกไปตางใดก็ยังว่าฮ้อน กึ๊ดจะฮอดมันฮ้อน บ่ต้องไปเดือดว่าฝนตก บ่ต้องไปเดือดว่าฮ้อน บ่ต้องไปเดือดว่าหนาว ฮ้อนหนาวฝน ฝนตกแล้งนี่ก็เป๋นธรรมชาติตี้เกิดขึ้นในสังคม เฮาต้านตังหลายอยู่ในสังคมแห่งก๋านอยู่ร่วม สิ่งใดตี้เป๋นของดี ก็ขอสิ่งนั้นเป๋นตบะเดชะ เป๋นพลังอันตี้ยิ่งใหญ่ ทำหื้อเฮาต้านตังหลายได้ร่วมด้วยช่วยกั๋นในก๋านดำเนินชีวิต หื้อเฮาต้านตังหลายดำเนินชีวิตด้วยความถูกต้องถ่องแท้ โทรเข้ามาเน่อ 086 187 5325 บ่ได้โทรก็บ่เป๋นหยังเน่อ วันนี้ฝนตกมาเย็นชุ่มฉ่ำ ฟังกั๋นไป ไตร่ตรองพินิจพิเคราะห์กั๋นไป ก็จะเกิดเป๋นมงคลแก่ตั๋วแก่ต๋น ค่ำคืนนี้ถือว่าเป๋นค่ำคืนแห่งก๋านสบายสบายญาติโยม ถือว่าเฮาต้านตังหลายได้ฟังสิ่งตี้ดีตี้งาม ประกอบกับสายฟ้า น้ำฟ้าสายฝนตี้เกิดขึ้นกับสังคมเฮาเนี่ย ญาติโยมสาธุชน เปิ้นบอกว่า ตุ๊กสะปะเนาะ คนเฮานั้นหนาเกิดมากู้ยุค มีใผหนีตุ๊กได้พ่องนั้นหนอ ความตุ๊กอันนี้มีใผไปขอ แต่มันมารอติดต่ออยู่เฝ้า ผู้คนตังหลายญิงจายหนุ่มเฒ่า ใผบ่ได้เอาสืบไว้ บางพ่องตุ๊กจ๋นขัดสนอยากไร้ เพราะหาบ่ได้เงินทอง ตุ๊กประเภทนี้มีนักถมถอง มันก๋ำลังครองอันดับนึ่งเจ้า ตุ๊กบ่มีหยังมากิ๋นกับข้าว เถิงตุ๊กใจ๋เฮาเหียแต๊ ตุ๊กรายจ่ายเกิน หาเงินบ่แป๊ บ่ฮู้จักแก้ตางใด สิ้นเดือนกู้ครั้ง เหมือนดั่งสิ้นใจ๋ เหมือนดั่งสิ้นใจ๋ ก้าน้ำก้าไฟอันใดก็เสี้ยง กะปิน้ำป๋า แก๊สก็มาหมดเกลี้ยง แก๊สก็มาหมดเกลี้ยง ถ่านก็เหลือเพียงก้อน ก้นซ้า หอมแดงหอมขาว พริกแห้งแหละฮ้า ตึงผงซักผ้าแถมอั้น เกลือผงชูรสก็หมดพร้อมกั๋น สบู่ยาสีฟัน แชมพูและแป้ง ต่างหมดพร้อมกั๋น รอวันซื้อแท่ง ข้าวของก็แปงขึ้นนัก เยียะก๋านหมดปี๋ บ่มีหว่างพัก หวังจักอยู่ได้สบาย แต่ว่ารายฮับมันกลับบ่หลาย ประหยัดก็ดาย มันตึงบ่กุ้ม จักหน้าเขินหลัง โจคยังบ่ตุ้ม เลยถูกตุ๊กหุบ ตุ๊กหุมบ่ละ พ่องตุ๊กเจ็บเป๋น หนาวเย็นสะปะ นัดปะกั๋นเข้าโฮงยา พ่องตุ๊กเจ็บต๊อง พ่องตุ๊กเจ็บต๋า พ่องนั้น บางพ่องนั้นกาตุ๊กผัวขี้เหล้า ตุ๊กของบ่าวสาว คือกั๋วคนเฒ่า กั๋วใผบ่เอานั่นเนาะ ตุ๊กรูปบ่งาม ตุ๊กนามบ่เพาะ กั๋วเซาะบ่ได้แฟนดี ตุ๊กกั๋วคนฮักจักลักลาหนี ตุ๊กแฟนบ่มี ตุ๊กหนี ตุ๊กอันนี้ตุ๊กน้อย ฮู้สึกว่ากั๋วบ่มีปมด้อย เป๋นมันเหงาจอยวอยเปลี่ยวว้าง พ่องตุ๊กกั๋วเป๋นป้อม่ายแม่ฮ้าง ต้องปักกู้ข้างเกยลม พ่องมีเงินนักหวังจักสุขสม ยังตุ๊กระทมเพราะตั๋วลูกเต้า เลี้ยงหื้อสุขก๋ายสบายเป๋นเจ้า ยังเยียะหื้อเฮาหนีตุ๊ก ส่งเฮียนหนังสือก็บ่หื้อเดือดฮ้อน ยากยังกำปอน อู้กั๋น กลับเอาแต่ฮ้ายหน้าก้ายเหมือนกั๋น เฮียนวันขาดวันเอาแต่แอ่วเล่น คอนเสิร์ตมีไหนก็วิทย์วิ่งเต้น ป้อแม่ลำเค็ญบ่นึก ผับบาร์โฮงหนังนั่งกั๋นคึกคัก ฮู้สึกชอบสู้กู้ลาย เอาโต๊ะสนุกเป๋นตี้นัดหมาย บ่ว่าญิงจายชอบใจ๋จื้นสู้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนจากรายก๋านนี้ ก็ถือว่าเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋หื้อญาติโยมสาธุชน ลองกดเข้ามาเน่อตี้ 086 187 5325 086 187 5325 เพราะฉะนั้นรายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังน้ำธรรมกำสอนแล้ว ก็นำมาเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋หื้อญาติโยมสาธุชนตี้อยู่ตางบ้าน น้ำธรรมกำสอนในตางพระพุทธศาสนา ญาติโยมสาธุชนได้ยินได้ฟังแล้ว ก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้ดำเนินชีวิตมาเถิงปัจจุบันวันนี้ ก็ถือว่าเป๋นกำไรตี้เฮาต้านตังหลายจะได้กระทำบำเพ็ญหื้อเป๋นไป สิ่งละอันพาละน้อย ก็ถือว่าเป๋นสิ่งตี้ทุกคนกระทำบำเพ็ญหื้อเป๋นไปแล้ว นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ บางสิ่งบางประก๋าน เป๋นอาหารใจ๋ เป๋นอาหารตี้เฮาจะต้องหาเข้าใส่ ปี้น้องฟังคลื่น 104 ญาติโยมตางเจียงใหม่เปิ้นโทรศัพท์ไลน์มาบอกว่า วิทยุ 104 ฮับได้แล้ว ชัดเจนดีว่าอั้น ลองโทรเข้ามาเน่อตี้ 086 187 5325 เป๋นฟ้าเป๋นฝนนี่ก็หันใจ๋กั๋นเนาะญาติโยม บางทีบางครั้งเป๋นฟ้าแมบฟ้าคางมากั๋น ต๋อนนี้ก็มีแมบๆ แมบๆ มากั๋นละ เฮาผ่อไปตางนอก เพราะเป๋นห้องกระจก ผ่อไปตางก๋างโต้งนะ ผ่อฟ้าแมบมาแล้ว บางเตื้อก็กั๋วเหมือนกั๋นนะ สายฟ้า สายล่อฟ้าก็มีอยู่ แต่มันก็ตกมา แต่มันบ่ฮ้องนะญาติโยม มันแมบบ่ได้ แมบมาแรมมาแรมนะ ปี้น้องตางเจียงใหม่ฟังเป๋นจาใดพ่อง คลื่น 104 เปิ้นว่าดีแล้วนะ ชัดเจนดี วันพูกมาเจ๊าก็ เฮาก็จะได้ปะกั๋นเนาะ วันจันทร์ วันจันทร์ ทุกๆ จันทร์เวลา 5 โมงเถิง 6 โมง วันพูกตุ๊ลุงยองคงออกก่อนเนาะ ช่วงเจ๊า หรือรายก๋านอื่นๆ ก็ติดต๋ามกั๋นมา ครูบาอาจ๋ารย์ก็หลายรูปหลายต๋น มีหลายองค์หลายต้านตี้เปิ้นมาจัดรายก๋าน เปิ้นแป๋งเสาร์ 2 วัน 3 วัน วันเสาร์วันติ๊ดก็เป๋นวันตี้หยุด ก็ทำหื้อมันแล้ว ฝนฟ้าก็ตกลงมาต๋ามฤดูก๋าล ก็ถือว่าเป๋นส่วนนึ่งนะญาติโยม ตี้เฮาต้านตังหลายจะได้กระทำบำเพ็ญหื้อเป๋นไป วันนี้ช่วงแลงก็ได้จัดรายก๋านตี้วิทยุดีนาวเรดิโอนะ วัดเวียงหนองล่องนะ ตลอดจ๋นวิทยุดีเจสัมพันธ์ ชุมชนสัมพันธ์สามคลื่น เมื่อคืนนี้ปกติถ้าหากว่าจัดเฟซบุ๊กไลฟ์สดก็ดี วัดฝายหินก็ดี วันจันทร์ วันเสาร์ วันติ๊ดนี่ก็จะมีทุ่มซาวเถิง 2 ทุ่ม วันนี้เป๋นฝนเป๋นฟ้าพอดีกับตางวิทยุของวัดฝายหินเปิ้นปากั๋นอันซ่อมเปลี่ยนเสาเนาะ เสาเก่ากั๋วมันจะพังอะหยังลงมา ก็เลยทำหื้อมันดีขึ้น ก็ถือว่าเป๋นส่วนนึ่งญาติโยมตี้จ้วยกั๋น สิ่งละอันพันละน้อยนั้นก็เป๋นส่วนตี้ปรับปรุงเปลี่ยนแปลงแก้ไขหื้อมันดี ส่วนตี้งานตี้จะสำคัญก็คือวันตี้ 31 สิงหา ญาติโยมก็จะไปละไปลืมกั๋นเน่อ ถ้าฟังคลื่น 104 อยู่ เฟซบุ๊กไลฟ์สดอยู่ว่า จะได้มีก๋านทำบุญ เฮามีโอกาสได้เกิดปี๋มะโรงอยู่จุดไหนโมงใดของประเทศ คลื่นนี้เถิงไหน เฟซบุ๊กเถิงไหนก็ฟังกั๋นไป เฮาจะมีโอกาสได้ทำบุญ บางทีอาจจะเป๋นคนละปูน คนตางภาคเหนือ ไปอยู่ตางภาคกลางเนาะ มีโอกาสได้ขึ้นมาร่วมทำบุญเป๋นเจ้าภาพน้ำ เป๋นเจ้าภาพเส้นก๋วยเตี๋ยว ก๋วยเตี๋ยวก็เลาะพันถ้วย น้ำก็พันขวด ตลอดจ๋นผ้าป่าก็พันก๋อง ก๋องเพชร 99 ก๋องทอง 59 ก๋องเงิน 29 นอกนั้นก็ต๋ามเจตนาของต้าน อาตมาภาพก็คงจะได้ใจ๊พิธีก๋านตี้ปะรำผามต๋อง เป๋นงานปี๋นี้ทำปี๋นึ่งเนาะ ปี๋หน้านี้คงจะรื้อ ก๋างคืนวันตี้ 31 ถ้าฝนบ่ตกนี่ก็คงจะใจ๊ได้อยู่นะ เพราะว่าถ้าก๋างวันนี่มันก็บ่ฮ้อนนะ มันก็ได้หันฟ้าหันอันนี้เลยแหละ ถ้าฝนบ่ตกอะหยังนี่นะ หันเดือนหันตะวันได้ดีแหละ ก็เย็นดี มันเป๋นต๋อง เอามาเถิงกับฮ้อนเนาะ มันเป๋นใบต๋อง ใบต๋องตึงเนาะ อันนี้ก็ถือว่าเป๋นส่วนนึ่งตี้ได้จ้วยกั๋นประคับประคอง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาอยู่ในสังคมแห่งก๋านอยู่ร่วม เปิ้นมีกำกลอนสอนใจ๋เอาไว้เกี่ยวกับความสามัคคีว่า คุณธรรมประจ๋ำชีวิต ฝากเป๋นข้อคิด อย่าบิดหน้าหนี ข้อตี้เจ็ดนั้น ผูกพักวิถีความสามัคคีอันนี้แหละเจ้า จะเป๋นปราก๋าน เป๋นยามอยู่เฝ้า คุ้มภัยหื้อเฮาได้นัก ก๋านอยู่ฮ่วมกั๋นมันก็ต้องฮัก ฮู้จักโอบเอื้อเจือจาน ยามเปื้อนเดือดร้อนหรือว่ามีก๋านก็ประสานงาน จ้วยกั๋นเติมตุ้ม คนละไม้คนละมือหื้อก๋านโอบอุ้ม บ่ได้ละตุ้มขว้างสัตว์ ยามมีประชุมในกลุ่มต๋ามนัด ต้องหัดใจ๋กว้างฟังคน บ่มุทะลุอย่างไร้เหตุผล แต่ต้องอดทนฟังคนอื่นสู้ เฮาจักหันความ หรือว่าบ่สู้ คอยตรึงตราดูถี่จั้น อย่าเอาแต่ใจ๋ของตั๋วเองนั้น ขัดคอหมู่หั้นเรื่อยไป เอาเสียงส่วนนักมาตัดสินใจ๋ เคารพวินัยเปิดใจ๋หื้อกว้าง บ่ผิดเถียงกั๋นหื้อมันแตกบ้าง จ๋นนำสู่ตางย่อยยับ มีก๋ารงานใดฮ่วมใจ๋กระชับ เหมือนกับปวกเผิ้งแมงแป๋งฮัง เถิงตั๋วน้อยนิดบ่กึ๊ดกั๋วหยัง มันรวมพลังกั๋นอย่างแข็งกล้า หากมีศัตรู๋จู่โจมเข่นฆ่า ก็กรูกั๋นมาฮ่วมฮบ หลายแฮงหลายหัวหลายตั๋วสมทบ ประกบกั๋นเข้ามาออ หรือจักเปรียบคล้ายไหมด้ายป้านป๋อ หื้อเอามาตอ มาฟั่นเป๋นเส้น มาฟั่นเป๋นเส้น หลายใจ๋เป๋นกั๋น ความเหนียวของมันก็นัก ถ้าหากหมู่เฮามีความพร้อมพัก สามัคคีมั่นกลมเกลียว กลุ่มของเฮานั้น ก็จะแน่นเหนียว หลอมเป๋นนึ่งเดียว แข็งแรงเตี้ยงมั่น ใผมายุยงอย่างอี้อย่างอั้น ก็บ่มีวันแตกร้าว เอากั๋นเป๋นกั๋น สานใจ๋หนองน้าว กั๋นคนต่างด้าวรุกราน อย่างนักเรียนนี้เวลามีก๋านจักทำโครงงานเป๋นกลุ่มเน่อเจ้า ก็ต้องจ้วยกั๋นวางแผนตั้งเป้า เปื้อหื้องานเฮาสำริด หากแตกแยกกั๋นในด้านความคิด ผิดเถียงต่อต้านนินทา งานบ่เรียบร้อย แถมเกิดปัญหา ส่งผิดเวลาบ่ติดรอได้ เฮาต้องจ้วยกั๋นกึ๊ดทำชิดใก้ งานเสร็จโวยไวแจ๊แต๊ตั๊ก อย่างนักกีฬาสำคัญยิ่งนัก จ้องจักซ้อมหื้อมันดี ก๋านส่งก๋านฮับ ก๋านจับก๋านตี๋ ต้องสามัคคีกั๋นไว้เต้าอั้น หากแตกแยกกั๋น ใจ๋บ่ตึง ใจ๋บ่เตี้ยงมั่น บ่มีวันชนะ สมานฉันท์กั๋นไว้อย่าละ จักเป๋นกลุ่มก้อนมั่นคง ทุกคนจุ่งจ๋ำเอาไว้เน่อ เย้านี้สู่ก่อนกั๋นฟังก่อนแลนายเหย ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย กุศลบุญญาราศี ส่วนดีส่วนงาม ส่วนเหมาะส่วนควร จุ่งประมวลกับก๋ายเป๋นตบะเดชะ พลังแห่งก๋านฟังน้ำฟังธรรม พลังแห่งก๋านแสดงธรรมบรรยาย ประจ๋ำเมื่อค่ำยามคืนของวันอาทิตย์ตี้ 2 เดือนสิงหาคม พุทธศักราช 2562 63 ก็หมดเวลาลงพอดี จะขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภควา ธัมโมโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภ